인플루언서 계정 운영하면서 좀 힘들었던 적 있어요? 악플! 개팔이? 너 개팔아서 돈 벌지? 약간 이런. 야, 얼마나 사랑을 받는지 아이만 보면 알 수 있거든. 그리고 그런 것도 있어요. 만약에 장군이 계정에 제가 나가면 너는 보기 싫은데 너 왜 자꾸 나와? 그런 유튜브예요? 네. 우리 가족의 계정이라고 생각하는데 이 지금은 장군이를 너무 사랑해갖고 저도 사랑해주시면 안 되나? 그럼 같이 사랑해도 되잖아. 제일 억울한 의혹이 굶긴다. 일부러 작게 만들라고. 아니요, 촬영 때만 흥분하게 한다. 다 아시겠지만 진짜 계속 먹고 있거든요. 그래서 그게 이제 제일 억울하다. 또 막 볼이 무는 거에도 뭐라고 하잖아. 변명을 하자면 집에는 진짜 착한 강아지거든요. 지금 되게 착해요.